సునామీ. కొంతకాలంగా ప్రపంచవ్యాప్తంగా భూకంపాలు తీవ్ర ఆందోళనకు గురిచేస్తున్నాయి. తాజాగా రష్యాలో బుధవారం 8.8 తీవ్రతతో సంభవించిన భూకంపం ప్రపంచాన్ని వణికించింది. రష్యా, జపాన్లోని కొన్ని తీర ప్రాంతాల్లో అలల ఉధృతి కనిపించడంతో ఈ విపత్తు 2004లో హిందూ మహాసముద్రంలో సంభవించిన సునామీని గుర్తుకు తీసుకొస్తోంది. చరిత్రలోనే అత్యంత ఘోర సహజ విపత్తుల్లో ఒకటిగా నిలిచిన 2004 బాక్సింగ్ డే సునామీ ప్రపంచవ్యాప్తంగా 14 దేశాలను ప్రభావితం చేసి లక్షలాది మంది ప్రాణాలను బలిగొంది. 2004 డిసెంబర్ 26న హిందూ మహాసముద్రంలో సంభవించిన 9.1, 9.3 తీవ్రత గల భూకంపం వల్ల ఏర్పడిన సునామీ మానవాళిని తీవ్రంగా కలిచివేసింది. 2004 డిసెంబర్ 26న ఇండోనేషియాలోని సుమత్రా ద్వీపం సమీపంలో సముద్ర గర్భంలో భారీ భూకంపం సంభవించింది. ఈ భూకంపం హిందూ మహాసముద్ర అడుగుభాగాన్ని తీవ్రంగా కదిలించడంతో అసాధారణమైన భారీ సముద్రపు అలలు ఏర్పడ్డాయి. ఈ అలలు ఏకంగా 30 మీటర్లు, దాదాపు 98 అడుగుల ఎత్తు వరకు ఎగిసిపడి తీర ప్రాంతాల వైపు దూసుకుపోయాయి. ఈ విపత్తును బాక్సింగ్ డే సునామీ అని పిలుస్తారు. ఎందుకంటే ఇది బాక్సింగ్ డే రోజున, అంటే క్రిస్మస్ తర్వాత రోజు సంభవించింది. ఈ సునామీ వల్ల హిందూ మహాసముద్ర తీర ప్రాంతాలు ధ్వంసమయ్యాయి. ఈ విషాదం బారిన భారతదేశంతో సహా 14 దేశాలు పడ్డాయి. ఇండోనేషియా, శ్రీలంక, భారత్, థాయిలాండ్, మాల్దీవులు అత్యంత తీవ్రంగా ప్రభావితమయ్యాయి. ఈ విపత్తులో దాదాపు 2,30,000 మంది మరణించారు. ఇది ఆధునిక చరిత్రలో అత్యంత ఘోరమైన సహజ విపత్తు. ఈ బాక్సింగ్ డే సునామీ తీర ప్రాంత సమాజాలను పూర్తిగా నాశనం చేసింది. ఇండోనేషియాలోని ఆచే ప్రావిన్స్లో 1.70 లక్షల మందికి పైగా ప్రజలు మరణించారు. శ్రీలంకలో 35,000 మందికి పైగా మరణించారు. సముద్రపు అలలు తీర ప్రాంతాలను పూర్తిగా ధ్వంసం చేశాయి. మత్స్యకారులు, పర్యాటక పరిశ్రమలు ఎక్కువగా నష్టపోయాయి. ఉప్పు నీరు పొలాలను, మట్టిని నిస్సారంగా మార్చింది. దీనివల్ల ప్రజలు శాశ్వతంగా తమ జీవనోపాధిని కోల్పోయారు. శ్రీలంకలో క్వీన్ ఆఫ్ ది సీ అనే ఒక రైలు అలల్లో కొట్టుకుపోయింది. దీనివల్ల 2,000 మంది మరణించారు. మాల్దీవుల మొత్తం ఆర్థిక వ్యవస్థ నాశనమైపోయింది. ఈ నష్టం దాని జీడిపిలో 62%. ఈ విపత్తులో మొత్తం 17 లక్షల మంది నిరాశ్రయులయ్యారు. దీంతో పాటు పర్యావరణానికి భారీ నష్టం వాటిల్లింది. పగడపు దిబ్బలు, మడ అడవులు ధ్వంసమైపోయాయి. ఈ విపత్తు వల్ల భారత్, ఇండోనేషియా, శ్రీలంక, థాయిలాండ్, మాల్దీవులు, మయన్మార్, మలేషియా, సీషెల్స్, సోమాలియా, టాంజానియా, కెన్యా, మారిషస్, మడగాస్కర్, దక్షిణాఫ్రికా దేశాలు భారీగా ప్రభావితమయ్యాయి. ఇండోనేషియాలోని బాందా ఆచే అత్యంత తీవ్రంగా ప్రభావితమైంది. ఆ ప్రాంతంలో రాకాసి అలలు 20 నిమిషాల్లో తీరానికి చేరుకున్నాయి. దీనివల్ల లోతట్టు ప్రాంతాల్లో నివసించే ప్రజలు సురక్షిత ప్రాంతాలకు వెళ్లే సమయం కూడా దొరకలేదు. తూర్పు ఆఫ్రికాలో భూకంపం సంభవించిన 7 గంటల తర్వాత కూడా అలలు విధ్వంసం సృష్టించాయి. సోమాలియాలో 300కు పైగా మరణించారు. ఈ సునామీ మెక్సికో, చిలీ, ఆర్కిటిక్ వరకు చేరుకుంది. బాక్సింగ్ డే సునామీ వల్ల దాదాపు $13 బిలియన్ నష్టం వాటిల్లింది. ఇండోనేషియాలో మాత్రమే $6 బిలియన్ నష్టం జరిగింది. ఇది ఆచే ప్రావిన్స్ జీడీపీకి సమానం. మాల్దీవులలో $470 మిలియన్ నష్టం జరిగింది. శ్రీలంకలో $1 బిలియన్ ప్రత్యక్ష నష్టం జరిగింది. ఇండోనేషియాలోని తమిళనాడు, అండమాన్ నికోబార్లో చేపల పెంపకం, మౌలిక సదుపాయాలకు భారీ నష్టం వాటిల్లింది. ప్రపంచవ్యాప్తంగా పునర్నిర్మాణం కోసం $6.7 బిలియన్ సహాయం సేకరించబడింది. ఇందులో ఆస్ట్రేలియా ఒక్కటే $1 బిలియన్ సహకారం అందించింది. ఇండియాలో సునామీ అండమాన్ నికోబార్ దీవులు, తమిళనాడులోని తీర ప్రాంతాలను అత్యధికంగా ప్రభావితం చేసింది. అధికారిక గణాంకాల ప్రకారం 10,700 మందికి పైగా మరణించారు. 5,640 మంది గల్లంతయ్యారు. వీరిలో ఎక్కువ మంది అండమాన్ నికోబార్కు చెందినవారు. తమిళనాడులో చెన్నై, నాగపట్నం వంటి ప్రాంతాలు తీవ్రంగా దెబ్బతిన్నాయి. అలలు తీరం నుంచి చాలా కిలోమీటర్ల లోపలికి చొచ్చుకుపోయి దీనివల్ల మత్స్యకార గ్రామాలు, ఇళ్లు, మౌలిక సదుపాయాలకు భారీ నష్టం వాటిల్లింది. అండమాన్లో అనేక ద్వీపాలు నీట మునిగిపోయాయి. చాలా వరకు గిరిజన తెగలకు చెందిన ప్రజలు ఎక్కువగా నష్టపోయారు. ఒంగే వంటి స్థానిక గిరిజన తెగలకు తీరని నష్టం వాటిల్లింది. సునామీ. కొంతకాలంగా ప్రపంచవ్యాప్తంగా భూకంపాలు తీవ్ర ఆందోళనకు గురిచేస్తున్నాయి. తాజాగా రష్యాలో బుధవారం 8.8 తీవ్రతతో సంభవించిన భూకంపం ప్రపంచాన్ని వణికించింది. రష్యా, జపాన్లోని కొన్ని తీర ప్రాంతాల్లో అలల ఉధృతి కనిపించడంతో ఈ విపత్తు 2004లో హిందూ మహాసముద్రంలో సంభవించిన సునామీని గుర్తుకు తీసుకొస్తోంది. చరిత్రలోనే అత్యంత ఘోర సహజ విపత్తుల్లో ఒకటిగా నిలిచిన 2004 బాక్సింగ్ డే సునామీ ప్రపంచవ్యాప్తంగా 14 దేశాలను ప్రభావితం చేసి లక్షలాది మంది ప్రాణాలను బలిగొంది. 2004 డిసెంబర్ 26న హిందూ మహాసముద్రంలో సంభవించిన 9.1, 9.3 తీవ్రత గల భూకంపం వల్ల ఏర్పడిన సునామీ
మానవాళిని తీవ్రంగా కలిచివేసింది. 2004 డిసెంబర్ 26న ఇండోనేషియాలోని సుమత్రా ద్వీపం సమీపంలో సముద్ర గర్భంలో భారీ భూకంపం సంభవించింది. ఈ భూకంపం హిందూ మహాసముద్ర అడుగు భాగాన్ని తీవ్రంగా కదిలించడంతో అసాధారణమైన భారీ సముద్రపు అలలు ఏర్పడ్డాయి. ఈ అలలు ఏకంగా 30 మీటర్లు, దాదాపు 98 అడుగుల ఎత్తు వరకు ఎగిసిపడి తీర ప్రాంతాల వైపు దూసుకుపోయాయి. ఈ విపత్తును బాక్సింగ్ డే సునామీ అని పిలుస్తారు. ఎందుకంటే ఇది బాక్సింగ్ డే రోజున, అంటే క్రిస్మస్ తర్వాత రోజు సంభవించింది. ఈ సునామీ వల్ల హిందూ మహాసముద్ర తీర ప్రాంతాలు ధ్వంసమయ్యాయి. ఈ విషాదం బారిన భారతదేశంతో సహా 14 దేశాలు పడ్డాయి. ఇండోనేషియా, శ్రీలంక, భారత్, థాయిలాండ్, మాల్దీవులు అత్యంత తీవ్రంగా ప్రభావితమయ్యాయి. ఈ విపత్తులో దాదాపు 2,30,000 మంది మరణించారు. ఇది ఆధునిక చరిత్రలో అత్యంత ఘోరమైన సహజ విపత్తు. ఈ బాక్సింగ్ డే సునామీ తీర ప్రాంత సమాజాలను పూర్తిగా నాశనం చేసింది. ఇండోనేషియాలోని ఆచే ప్రావిన్స్లో 1.70 లక్షల మందికి పైగా ప్రజలు మరణించారు. శ్రీలంకలో 35,000 మందికి పైగా మరణించారు. సముద్రపు అలలు తీర ప్రాంతాలను పూర్తిగా ధ్వంసం చేశాయి. మత్స్యకారులు, పర్యాటక పరిశ్రమలు ఎక్కువగా నష్టపోయాయి. ఉప్పు నీరు పొలాలను, మట్టిని నిస్సారంగా మార్చింది. దీనివల్ల ప్రజలు శాశ్వతంగా తమ జీవనోపాధిని కోల్పోయారు. శ్రీలంకలో క్వీన్ ఆఫ్ ది సీ అనే ఒక రైలు అలల్లో కొట్టుకుపోయింది. దీనివల్ల 2,000 మంది మరణించారు. మాల్దీవుల మొత్తం ఆర్థిక వ్యవస్థ నాశనమైపోయింది. ఈ నష్టం దాని జీడిపిలో 62%. ఈ విపత్తులో మొత్తం 17 లక్షల మంది నిరాశ్రయులయ్యారు. దీంతో పాటు పర్యావరణానికి భారీ నష్టం వాటిల్లింది. పగడపు దిబ్బలు, మడ అడవులు ధ్వంసమైపోయాయి. ఈ విపత్తు వల్ల భారత్, ఇండోనేషియా, శ్రీలంక, థాయిలాండ్, మాల్దీవులు, మయన్మార్, మలేషియా, సీషెల్స్, సోమాలియా, టాంజానియా, కెన్యా, మారిషస్, మడగాస్కర్, దక్షిణాఫ్రికా దేశాలు భారీగా ప్రభావితమయ్యాయి. ఇండోనేషియాలోని బాందా ఆచే అత్యంత తీవ్రంగా ప్రభావితమైంది. ఆ ప్రాంతంలో రాకాసి అలలు 20 నిమిషాల్లో తీరానికి చేరుకున్నాయి. దీనివల్ల లోతట్టు ప్రాంతాల్లో నివసించే ప్రజలు సురక్షిత ప్రాంతాలకు వెళ్లే సమయం కూడా దొరకలేదు. తూర్పు ఆఫ్రికాలో భూకంపం సంభవించిన 7 గంటల తర్వాత కూడా అలలు విధ్వంసం సృష్టించాయి. సోమాలియాలో 300కు పైగా మరణించారు. ఈ సునామీ మెక్సికో, చిలీ, ఆర్కిటిక్ వరకు చేరుకుంది. బాక్సింగ్ డే సునామీ వల్ల దాదాపు $13 బిలియన్ నష్టం వాటిల్లింది. ఇండోనేషియాలో మాత్రమే $6 బిలియన్ నష్టం జరిగింది. ఇది ఆచే ప్రావిన్స్ జీడీపీకి సమానం. మాల్దీవులలో $470 మిలియన్ నష్టం జరిగింది. శ్రీలంకలో $1 బిలియన్ ప్రత్యక్ష నష్టం జరిగింది. ఇండోనేషియాలోని తమిళనాడు, అండమాన్ నికోబార్లో చేపల పెంపకం, మౌలిక సదుపాయాలకు భారీ నష్టం వాటిల్లింది. ప్రపంచవ్యాప్తంగా పునర్నిర్మాణం కోసం $6.7 బిలియన్ సహాయం సేకరించబడింది. ఇందులో ఆస్ట్రేలియా ఒక్కటే $1 బిలియన్ సహకారం అందించింది. ఇండియాలో సునామీ అండమాన్ నికోబార్ దీవులు, తమిళనాడులోని తీర ప్రాంతాలను అత్యధికంగా ప్రభావితం చేసింది. అధికారిక గణాంకాల ప్రకారం 10,700 మందికి పైగా మరణించారు. 5,640 మంది గల్లంతయ్యారు. వీరిలో ఎక్కువ మంది అండమాన్ నికోబార్కు చెందినవారు. తమిళనాడులో చెన్నై, నాగపట్నం వంటి ప్రాంతాలు తీవ్రంగా దెబ్బతిన్నాయి. అలలు తీరం నుంచి చాలా కిలోమీటర్ల లోపలికి చొచ్చుకుపోయి దీనివల్ల మత్స్యకార గ్రామాలు, ఇళ్లు, మౌలిక సదుపాయాలకు భారీ నష్టం వాటిల్లింది. అండమాన్లో అనేక ద్వీపాలు నీట మునిగిపోయాయి. చాలా వరకు గిరిజన తెగలకు చెందిన ప్రజలు ఎక్కువగా నష్టపోయారు. ఒంగే వంటి స్థానిక గిరిజన తెగలకు తీరని నష్టం వాటిల్లింది. సునామీ కొంతకాలంగా ప్రపంచవ్యాప్తంగా భూకంపాలు తీవ్ర ఆందోళనకు గురిచేస్తున్నాయి. తాజాగా రష్యాలో బుధవారం 8.8 తీవ్రతతో సంభవించిన భూకంపం ప్రపంచాన్ని వణికించింది. రష్యా, జపాన్లోని కొన్ని తీర ప్రాంతాల్లో అలల ఉధృతి కనిపించడంతో ఈ విపత్తు 2004లో హిందూ మహాసముద్రంలో సంభవించిన సునామీని గుర్తుకు తీసుకొస్తోంది. చరిత్రలోనే అత్యంత ఘోర సహజ విపత్తుల్లో ఒకటిగా నిలిచిన 2004 బాక్సింగ్ డే సునామీ ప్రపంచవ్యాప్తంగా 14 దేశాలను ప్రభావితం చేసి లక్షలాది మంది ప్రాణాలను బలిగొంది. 2004 డిసెంబర్ 26న హిందూ మహాసముద్రంలో సంభవించిన 9.1, 9.3 తీవ్రత గల భూకంపం వల్ల ఏర్పడిన సునామీ మానవాళిని తీవ్రంగా కలిచివేసింది. 2004 డిసెంబర్ 26న ఇండోనేషియాలోని సుమత్రా ద్వీపం సమీపంలో సముద్ర గర్భంలో భారీ భూకంపం సంభవించింది. ఈ భూకంపం హిందూ మహాసముద్ర అడుగు భాగాన్ని తీవ్రంగా కదిలించడంతో అసాధారణమైన భారీ సముద్రపు అలలు ఏర్పడ్డాయి. ఈ అలలు ఏకంగా 30 మీటర్లు, దాదాపు 98 అడుగుల ఎత్తు వరకు ఎగిసిపడి తీర ప్రాంతాల వైపు దూసుకుపోయాయి. ఈ విపత్తును బాక్సింగ్ డే సునామీ అని పిలుస్తారు. ఎందుకంటే ఇది బాక్సింగ్ డే రోజున, అంటే క్రిస్మస్ తర్వాత రోజు సంభవించింది. ఈ సునామీ వల్ల హిందూ మహాసముద్ర తీర ప్రాంతాలు ధ్వంసమయ్యాయి. ఈ విషాదం బారిన భారతదేశంతో సహా 14 దేశాలు పడ్డాయి. ఇండోనేషియా, శ్రీలంక, భారత్, థాయిలాండ్, మాల్దీవులు అత్యంత తీవ్రంగా ప్రభావితమయ్యాయి. ఈ విపత్తులో దాదాపు 2,30,000 మంది మరణించారు. ఇది ఆధునిక చరిత్రలో అత్యంత ఘోరమైన సహజ విపత్తు.
ఈ బాక్సింగ్ డే సునామీ తీర ప్రాంత సమాజాలను పూర్తిగా నాశనం చేసింది. ఇండోనేషియాలోని ఆచే ప్రావిన్స్లో 1.70 లక్షల మందికి పైగా ప్రజలు మరణించారు. శ్రీలంకలో 35,000 మందికి పైగా మరణించారు. సముద్రపు అలలు తీర ప్రాంతాలను పూర్తిగా ధ్వంసం చేశాయి. మత్స్యకారులు, పర్యాటక పరిశ్రమలు ఎక్కువగా నష్టపోయాయి. ఉప్పు నీరు పొలాలను, మట్టిని నిస్సారంగా మార్చింది. దీనివల్ల ప్రజలు శాశ్వతంగా తమ జీవనోపాధిని కోల్పోయారు. శ్రీలంకలో క్వీన్ ఆఫ్ ది సీ అనే ఒక రైలు అలల్లో కొట్టుకుపోయింది. దీనివల్ల 2,000 మంది మరణించారు. మాల్దీవుల మొత్తం ఆర్థిక వ్యవస్థ నాశనమైపోయింది. ఈ నష్టం దాని జీడిపిలో 62%. ఈ విపత్తులో మొత్తం 17 లక్షల మంది నిరాశ్రయులయ్యారు. దీంతో పాటు పర్యావరణానికి భారీ నష్టం వాటిల్లింది. పగడపు దిబ్బలు, మడ అడవులు ధ్వంసమైపోయాయి. ఈ విపత్తు వల్ల భారత్, ఇండోనేషియా, శ్రీలంక, థాయిలాండ్, మాల్దీవులు, మయన్మార్, మలేషియా, సీషెల్స్, సోమాలియా, టాంజానియా, కెన్యా, మారిషస్, మడగాస్కర్, దక్షిణాఫ్రికా దేశాలు భారీగా ప్రభావితమయ్యాయి. ఇండోనేషియాలోని బాందా ఆచే అత్యంత తీవ్రంగా ప్రభావితమైంది. ఆ ప్రాంతంలో రాకాసి అలలు 20 నిమిషాల్లో తీరానికి చేరుకున్నాయి. దీనివల్ల లోతట్టు ప్రాంతాల్లో నివసించే ప్రజలు సురక్షిత ప్రాంతాలకు వెళ్లే సమయం కూడా దొరకలేదు. తూర్పు ఆఫ్రికాలో భూకంపం సంభవించిన 7 గంటల తర్వాత కూడా అలలు విధ్వంసం సృష్టించాయి. సోమాలియాలో 300కు పైగా మరణించారు. ఈ సునామీ మెక్సికో, చిలీ, ఆర్కిటిక్ వరకు చేరుకుంది. బాక్సింగ్ డే సునామీ వల్ల దాదాపు $13 బిలియన్ నష్టం వాటిల్లింది. ఇండోనేషియాలో మాత్రమే $6 బిలియన్ నష్టం జరిగింది. ఇది ఆచే ప్రావిన్స్ జీడీపీకి సమానం. మాల్దీవులలో $470 మిలియన్ నష్టం జరిగింది. శ్రీలంకలో $1 బిలియన్ ప్రత్యక్ష నష్టం జరిగింది. ఇండోనేషియాలోని తమిళనాడు, అండమాన్ నికోబార్లో చేపల పెంపకం, మౌలిక సదుపాయాలకు భారీ నష్టం వాటిల్లింది. ప్రపంచవ్యాప్తంగా పునర్నిర్మాణం కోసం $6.7 బిలియన్ సహాయం సేకరించబడింది. ఇందులో ఆస్ట్రేలియా ఒక్కటే $1 బిలియన్ సహకారం అందించింది. ఇండియాలో సునామీ అండమాన్ నికోబార్ దీవులు, తమిళనాడులోని తీర ప్రాంతాలను అత్యధికంగా ప్రభావితం చేసింది. అధికారిక గణాంకాల ప్రకారం 10,700 మందికి పైగా మరణించారు. 5,640 మంది గల్లంతయ్యారు. వీరిలో ఎక్కువ మంది అండమాన్ నికోబార్కు చెందినవారు. తమిళనాడులో చెన్నై, నాగపట్నం వంటి ప్రాంతాలు తీవ్రంగా దెబ్బతిన్నాయి. అలలు తీరం నుంచి చాలా కిలోమీటర్ల లోపలికి చొచ్చుకుపోయి దీనివల్ల మత్స్యకార గ్రామాలు, ఇళ్లు, మౌలిక సదుపాయాలకు భారీ నష్టం వాటిల్లింది. అండమాన్లో అనేక ద్వీపాలు నీట మునిగిపోయాయి. చాలా వరకు గిరిజన తెగలకు చెందిన ప్రజలు ఎక్కువగా నష్టపోయారు. వంగే వంటి స్థానిక గిరిజన తెగలకు తీరని నష్టం వాటిల్లింది.